My name is Sharmila. నేను 8వ తరగతి చదువుతున్నాను. My name is Gautami. నేను 8వ తరగతి చదువుతున్నాను. ఆంధ్ర వైభవం పాట సాయంత్రం మేము అప్పుడే చెప్పబోతున్నాం. పాడరావో తెలుగువాడ పాడరావో కలిమిరేడ పాడరా మన తెలుగు తేజపు భవ్య చరిత్ర దివ్య గీతము. తెలుగువాడ ఓ స్నేహితుడా, ఆంధ్రప్రదేశ్ గణత గురించి పాట పాడరా. యుగ యుగముల నుండి బంగారు గంగనిచ్చెడు గౌతమి నది కోహునూరును కురుల సంధ్యున ముడిచి కులికిన కృష్ణవేణి కొయలు భారతనాల సీమల కోలలాడిన తుంగభద్ర సొగసు కూర్చిన తెలుగు తల్లికి సుఖము గొడిపిన తెలుగు వారికి. గౌతమి గోదావరి నది తరతరాల నుండి పవిత్ర జాలతో ప్రవశిస్తుంది. కృష్ణా నది అందంగా ఆ కోమూరు వజ్రాన్ని తన కురులో దాచుకుంది. తుంగభద్రా నది తన ప్రవాహ శోభచే రాయలసీమ రత్నాసనగా మార్చుకుంది. ఇవన్నీ తెలుగు తల్లికి అందాన్నిచ్చాయి, తెలుగు వారికి సుఖములు ఇచ్చాయి. పాడుచును మన తెలుగు జ్యోతుల ప్రతిభ చాటిన వీరగాథలు ఆడుచును మన తెలుగు జెండా పరువు నిలిపిన మేలు ఘటనలు పాడి పంటలు పొంగి పొరల చూదండిగా మన దేశముండగా సాగిపోదము తెలుగు చరిత్రను వెలుగు జాడల వేగవనంతా. తెలుగు ప్రతిభ చాటే గొప్ప వీరగాథను పాడుకుంటూ సాగిపోదాం. మన తెలుగు జెండా పరువు నిలిపిన గొప్ప సంఘటనలు ప్రదర్శించుకుంటూ కొనసాగిపోదాం. మన దేశం నిండా పాడి పంటలు పొంగు పొడిచి ఉండగా మన తెలుగు చరిత్రను గానం చేస్తూ ముందుకు సాగిపోదాం. కథనరంగమునందు మెరిసిన కాకతీయుల ఖడ్గ తేజము మొదటి శత్రువునెదిరిపోని కోరిన వనిత రుద్రమ యుద్ధ పటిమ పొగమ సింహము పగిడి మరిగిన బాలచంద్రుని బాగుదర్పము పొంగజేయద మేని రక్తం ఉప్పొంగజేయద నీరు హృదయము. కాకతీయుల కత్తుల కాంతులతో యుద్ధంలో మెరిసిన నీ రక్తాన్ని పొంగేలా చెయ్యదా. రాణి రుద్రమ్మదేవి యుద్ధ పుణ్యంతో తన శత్రువులు అంచులను వంటి రక్తాన్ని పొంగేలా చేయదా. కొదమ సింహంలో వృజభుజము బాలచంద్రుని బహుదర్పము పొంగేలా చెయ్యదా. ఈ సంఘటనలు అన్నీ నీ హృదయాన్ని పొంగేలా చెయ్యవా. తెలుగు పలుకుల తేనెలకిన తిక్కనారిన కవితలోన రాళ్ళు కరిగే త్యాగరాణి రాగసుధలో మునిగే తెలుగు సొంపు కూర్చిన తెలుగు తల్లికి హంపి నగరపు శిల్ప సంపద భరతనాట్యపు బంగమల్ల పల్లవించిన తెలుగు పరివము. తిక్కన్న కవితుల్లో తెలుగుదనము తేనెడుతుంది. తెలుగు త్యాగయ్య కృతుల్లో వంటి రాళ్ళు కరిగించే సంగీతం ఉంది. హంపిలో ఉన్న సంగీత శిల్ప సంపద వంటి తెలుగు తల్లికి సొగసు కూర్చుంది. తెలుగు జాతికి నూతన సంస్కృతి తీర్చిదిద్దిన కందుకూరి తెలుగు భాషను ప్రజల భాషగా చేయకూరిన గిడుగు పిడుగు దేశమంటే మందులేలని చాటి చెప్పిన అప్పరాయుడు తెలుగు తల్లి నోము పంటగా తేజరిల్లిన దివ్యతారులు.